Koktisal horo siniya nukya khungsa Maruti Swift Dzire malkhung bai pherajagwi chokha khoroknwi Tiprasani langma. Abo hai kheno thwi mwrajak tei khoroktham Tiprasa. Patimungno sejawi tangsalo lahar kotor kasulaikha amchaini lukurok. Patimung Koilasohor bwkhaksteni Mailung ADC village amchaio. Koktisal horo Koilasohor Mailung ADC village ni Bikarai para amchaio siniya nukya khungsa Maruti Swift Dzire malkhung bai pherwi kwlangjagwi khoroknwi Tiprasa thwimani patimungno kitingwi tungphulajak Koilasohorni Mailung ADC village amchaio. Patimungo thwi mwrajak tei khoroktham Tiprasarok. Ambulance malkhung manya wngwi thamchi tungjak laiwi swbai sukrub khlaijakha Konika Memorial Hospital. Amchaini lukurok bai butok khlainani naijakha Doctor Satyajit Dotto. Abo hai kheno khorokba lukurokno pheraiwi kwlangnai driver no romnani sanmungo tangsal diporo Ponchamnagar amchaio lahar kotor kasulaikha amchaini lukurok. Koktwmao saimankha Koktisal horo Singirbil hatini himlaiwi nogo kiphilwi tongmani Ponchamnagar Bikarai kamini khorokba borokrok. Phiyaba Ponchamnagar Lamprao sokphai kheno siniya nukya khungsa Maruti Swift Dzire malkhung phaiwi borok khorokba nono pherwi kwlangkha. Abo bai patimung thaiono chokha khoroksa Tiprasani langma. Patimungni yagulo sago dukhu manjak tei khorokbrwi borokrokno twlangjakha Konika Memorial sakham nogo. Phiyaba khorokbrwinino belai sak hamyani bagwi khorokbrwinono Unakoti Hangkhor sakham nogo refer khlaikha saknainairok. Phiyaba hamya khlaijakha Konika Memorial Hospital ni malkhung. Aboni bagwi dodoro borokno twlangwi manliya Unakoti Hangkhor sakham nogo. Aboni kwcharo Konika Memorial sakham nogono chokha tei khoroksa Tiprasani langma. Aboni bagwi belai thamchi tungjak laikha amchaini joto lukurok. Swbai sukrub khlaijakha Konika Memorial Hospital ni dalbidal manwi khwnwirok. Amchaini lukurok bai butok khlainani naijakha Konika Memorial Hospital ni Doctor Satyajit Dotto. Phiyaba paithago police sokphaimani yagulo yaphao sokphaikha tongkhor. Aboni yagulo kwthang tongnai tei khoroktham sago dukhu mannairokno kubun malkhung bai khe rohorjakha Unakoti Hangkhor sakham nogo. Khoroknwi thwinai Tiprasani mung Bidyalokhi Debbarma, Nikendra Debbarma. দুর্ঘটনাটা হয়েছে, এটা কোন জায়গায় হয়েছে? এটা হলো আমরা পঞ্চমনগর, আমরা একদম গ্রামে ঢুকার রাস্তা টার্নিং এর মধ্যে, হ্যাঁ, হ্যাঁ। মানে অ্যাক্সিডেন্ট হয়েছে। এটা মনে হয় তারা পিছনে এক লাইনে হর্ন দেওয়ার পরে তারা এক লাইনে যাইতাছে, ওই পিছন দিয়ে একদম চার পাঁচজনের মাইরা ওই আইছে আর কি, এরকম আর কি। আপনার যে, মানে এলাকাটার নাম কি? এর এলাকা হইলো আমরা পঞ্চমনগর। মানে কারা, মানে কিভাবে অ্যাক্সিডেন্টটা হয়েছে? কিভাবে অ্যাক্সিডেন্ট, এটা আমি তো সঠিকভাবে জানি না, এটা কি সিস্টেমে হইছে। এটা আর কি। কে কে মারা গেছে বা কে আহত, কিছু জানেন? এখন তো আমি face to face আমি তো দেখছি না, এখন শুনছি, এখন একজন হলো বিদ্যাপাখি দেববর্মা আর একজন হলো নিকেন্দ্র দেববর্মা। আর বাকিরা, তাদের বাকিরা একজন আমার হলো এখন ডিস্ট্রিক্টে পাঠাই দিছে, আমার হলো এটা বোনের জামাই। কি নাম ওনার? এটা হলো হামুক সিং দেববর্মা। এখন এটা কই? জিবি রেফার। আর বাকি যে দুইজন আরো যে আছে? আর একজন তো এখনো বর্তমান আছে এখন এই ডিস্ট্রিক্টে। কি নাম ওনার জানেননি? ওনার নাম হলো, আমি সঠিক এটা জানি না এটা। আর বাকি দুইজন? বাকি দুইজন তো স্পট। ওই না, ওই কণিকা হাসপাতালে কি আছে? কণিকা হ্যাঁ, এখনো সিঙ্গিবিল হসপিটাল তারা আছে। ঘটনা ঠিক কোন জায়গায় হয়েছে? ঘটনা আমরা গ্রামের মানে পঞ্চমনগরে একদম, পঞ্চমনগরে। হ্যাঁ, হ্যাঁ, আমরা গ্রামের ঢুকার রাস্তার। এটা কি মানে মাইলং ADC village? হ্যাঁ, হ্যাঁ, মাইলং এডিসি ভিলেজ। গাড়ি কি ধরা পড়ছে জানেন? হ্যাঁ, গাড়ি তো ধরা পড়ছে কিনা জানি না এখন সঠিক। বা কি গাড়ি বাড়ি দিছে এটা জানেন? এমনি তো শুনছি, সুইফট গাড়ি। সুইফট গাড়ি। হ্যাঁ, হ্যাঁ। তো তারারে কে আনছে? মানে ফায়ার, মানে দমকল দিয়ে কি খবর দেওয়া হয়েছে না স্থানীয় মানুষ মানে আনছে? কি দিয়ে আনছে আমি এটা আমি দেখছি না। এখানে আমি ডাইরেক্ট ডিস্ট্রিক্টে আইছি, আমি ওই দেখছি আর কি ঘটনাটা। মানে দুইজন মারা গেছে কনফার্ম? এটা আমি সঠিকভাবে কনফার্ম আমি কইতে পারতাম না, কিন্তু শুনছি এটা এই আর কি। দুইজন মারা গেছে? হ্যাঁ, হ্যাঁ। একটা গাড়ি আইছে আর কি, আমি তো দূরে আছিলাম। টার্নিং এ আইয়া তারা হাঁটি আইছিল বাজার থেকে। কয়জন? তারা পাঁচজন। আচ্ছা। পাঁচজনের মধ্যে দুইজন তো তারা মারা গেছে দুইজন। আর? আর আগে তো একজন আছে আবার। আর এখন আছে তারে, আর হসপিটাল আছে আরেকজন। আহত আরেকজন আছে। টোটাল পাঁচজন আসলো, দুইজন স্পট ডেড, তিনজন আহত। Tangsalo postmortem paimani yagulo nukhungni bororokni yago yapharwi rwjakha malkhung pherajagwi bwtharjaknai khoroknwi Tiprasarokni mangkwthwi. Yang tei khaksa phaising khorokba Tiprasarokno pheraiwi kwlangnai driver no romnani sanmungo tangsal diporo Ponchamnagar amchaio lahar kotor kasulaikha amchaini lukurok. Koktwma mankheno amchaio thangwi sogwikha police tei Unakoti hangkhorni DM Torit Kanti Chakma tei Koilasohor bwkhaksteni SDM no khobwi haphangni kuchuk ojomarok. Paithago malkhung sonaino daktino romjaknai hwnwi kok rwjakmani bai yakarwi rwjakha lahar kasumung. Yang tei khaksa phaising Konika Memorial sakham nogo swbai sukurup khlaijakmani patimungo FIR khlaijaknai hwnwi sakha sakham bedekni hangkhor dagiphang. হয়েছে কি, মানে, যেহেতু একজনের কেউ মারা যায় কিংবা কারো অ্যাক্সিডেন্ট হয়, তখন আত্মীয় স্বজন, বন্ধু বান্ধব সবাই তো আসে। সবাই আসে, মানে কি, চেষ্টা করে যেন ও বাঁচে। তার জন্যে ডাক্তারবাবু চেষ্টা করেছেন অনেকক্ষণ, অনেকক্ষণ চেষ্টা করেছেন এবং গাড়ি হয়তো বিকল ছিল, তার জন্য গাড়ি বিকল ছিল, তার জন্য গাড়ি দিতে পারেনি। তারপর উনি ওনার পাশের যে দোকানদার, পাশের যে প্রতিবেশী, যারা সবসময় আশেপাশে যোগাযোগ রাখেন, ওদের সঙ্গে ওরা যোগাযোগ করে একটা গাড়ি দিয়েছেন। আলটিমেটলি ততক্ষণে মানে একজন স্পট ডেড ছিল, ওনাকে ব্রট ডেড হিসেবে আনা হয়েছে। তবে আত্মীয় স্বজন মানে একদম অ্যাগ্রেসিভ হয়ে গেছেন। সেই জিনিসটাকে মানে আউটব্রেক বলা যায়, কারণ অনেকেরই দুঃখ হয়, মানে সমবেদনা কিংবা আক্রোশ জাগেই, তখন হয়তো সামনে যা পেয়েছে তাই ভাঙচুর করেছে, এই আর কি। দপ্তরের পক্ষ থেকে কোনো মামলা করা হয়েছে এ ব্যাপারে? দপ্তরের পক্ষ থেকে আজকে মামলা করা হবে, কারণ কি যা কিছু ভাঙাচোরা হয়েছে কিংবা যা কিছু ক্ষতি হয়েছে, আমরা চাইছি না যে মানে এক্ষুনি মানে সব কিছু করতে। আমরা চাই যে আমরা আমাদের সমাজকে নিয়ে চলতে, আমাদের এই এলাকার মানুষকে নিয়ে চলতে, যেন সবাই ভালো থাকে এবং আমরা চাই না যে মানে কারোর বিরুদ্ধে আমরা মানে কোনো অ্যাগ্রেসিভ অ্যাটিটিউড নেব কিংবা আমরা এফআইআর করে ওদেরকে এই করবো। আমরা চাই যে সবাই যেন ভালো থাকে। দপ্তরের পক্ষ থেকে আজকে কি মামলা করা হচ্ছে? হ্যাঁ, আজকে মামলা। মানে, যারা ভাঙচুর করেছে, অ্যাম্বুলেন্স ভাঙচুর কিংবা ডাক্তার নিগৃহীত যারা করেছেন, তাদেরকে কি কোনো চিহ্নিত করা গেছে? না, এই ভিড়ের মধ্যে কে কাকে চিহ্নিত করবে? তাছাড়া মানে এইরকম মুহূর্তে হয়তো কারেন্টও ছিল না, যা শুনলাম যে মানে ইলেকট্রিসিটিও ছিল না, যার জন্য কেউ কাউকে চিনতেও পারে না। কারণ তখন তো অনেক মানুষ, 400-500 মানুষ এসছে, যার জন্য কেউ কাউকে মানে ঠিকভাবে ইয়ে করতে পারেনি আর কি। নিগৃহীত ডাক্তার এখন কোথায় রয়েছেন? এখন এজিএমসি হসপিটালে চিকিৎসা আছেন। কেমন অবস্থা ওনার এখন বর্তমানে? শারীরিক অবস্থা কেমন? তো ঠিক মানে আমাদের কাছে এখনো কোনো খবর আসেনি, মানে ট্রমা সেন্টার আছেন এবং সিটি স্ক্যান হবে, কারণ এপিস্ট্যাক্সিস ছিল, নাক দিয়ে ব্লিডিং ছিল, মাথায় চোট পেয়েছে, অতএব ওর চিকিৎসা হচ্ছে, এই আর কি। মানে ভাঙচুর বলতে কি কি ভাঙচুর হয়েছে বা কি কি ক্ষতি হয়েছে আপনাদের? আমাদের যে মানে দরজা, জানালা কিংবা হাসপাতালে যা আসবাবপত্র ছিল ইমিডিয়েট, এবং মেডিসিনের যে স্টোরের অনেকগুলো জিনিস ছিল, গাড়ি তো পুরো নষ্ট, গাড়ি পুরো ভেঙে দিয়েছে। তো এইরকম অনেকগুলো জিনিসই গেছে আর কি। তো আপনারা এখন মানে দপ্তরের পক্ষ থেকে আজকে আপনারা বৈঠক করলেন, আপনারা আগরতলা থেকে আসলেন, কি মানে সিদ্ধান্ত নিলেন? না, না, আমরা তো জনপ্রতিনিধির সঙ্গে কথা বলবো, প্লাস এলাকাবাসীর সঙ্গে আমরা কথা বলবো। এখন পরিস্থিতি একটু শান্ত হোক, পাশাপাশি আমাদের যে ডাক্তারবাবুরা, ওরা আপ্রাণ চেষ্টা করে যাচ্ছেন যেন মানে পাবলিকের সঙ্গে মানে ওই পোস্টমর্টেম হয়েছে, পোস্টমর্টেম যাক, in the mean time অন্য ডাক্তারও মানে চিকিৎসা সেবাটা আবার ওইখানে হাসপাতালে শুরু করবেন, এর মধ্যেই শুরু করে দেবেন। কণিকা মেমোরিয়াল হাসপাতাল তাহলে এখন বর্তমানে বন্ধ রয়েছে? না, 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 ইমার্জেন্সি পরিষেবা চলছে, কারণ ভাঙাচোরা হয়ে গেছে, এখানে ঠিকভাবে পেশেন্টকে রাখা যাবে না, তো শুধু ইমার্জেন্সি পরিষেবাটা চালু আছে এবং বিকেলের মধ্যেই সব কিছু চালু হয়ে যায়। থানায় মামলাটা কি সিএমও করবেন? না, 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 ওইখানকার যে এমওআইসি, যে এমওআইসি তো ইনজিউর্ড, এখন যে সেকেন্ড এমও আছেন, ওই second ammo. Thank you. Patimungno Koktisal horono Paitur Bazar amchaini lukurokno pheranai malkhungno kasukha Koilasohor thanani police. Abo hai kheno tangsal diboro Swift Dzire malkhungni driver no bo kasukha police. Bini mung Amit Singh. Bureau Report, Chini Khorang.